โลกตี้มีสัญญาณอินเทอร์เน็ตนะ ก็สามารถฮับชมฮับฟังรายก๋านธรรมะ รายก๋านสาระสุขภาพนะ ตางคลื่นสถานีวิทยุ FM 106.5 เมกะเฮิรตซ์นะ ของวิทยาลัยสงฆ์นครลำปาง ก็มีหลากหลายนะ ความฮู้สาระนะ ต่างๆ จากดีเจ นักจัดรายก๋านวิทยุ และนักเผยแผ่นะ ตั้งแต่ตี๋ 3 เปิดนะ สถานีมาก็ได้นะ ลิงก์กับสัญญาณของคลื่นสีขาวเพื่อชาวประชานะ โดยมีท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุนะ ได้เป๋นผู้อำนวยการสถานีคลื่นสีขาว เปิ้นก็นะ มีพระนักเผยแผ่ตางเจียงใหม่หลายรูปหลายองค์นะ ได้เวียนกั๋นมาออกรายก๋านธรรมะหื้อกับศรัทธาแต่ละวันแต่ละวัน ตางคลื่นของวิทยาลัยสงฆ์นครลำปางเฮาก็เจ้นกั๋นนะ ก็มีนะ ตังพระนักเผยแผ่นะ ได้นำธรรมะนะ มาเปิด มาบรรยาย มาอู้มาจ๋ากับศรัทธา และก็นอกจากนั้นก็มีฆราวาสญาติโยมนะ บางท่านก็มีความถนัดเชี่ยวชาญด้านเรื่องสุขภาวะ ก็เอาเรื่องนะ สุขภาพมาอู้นะ พ่องก็เอาเกี่ยวกับทักษะก๋านอ่าน หลักก๋านอ่านมาอู้มาจ๋านะ โดยก็จะมีนะ ดีเจลุงโบนะ ป้ารัตดาก็ดีนะ หลายผู้หลายท่านเนาะ ในช่วง 5 โมงแลงนี่ก็เฮามาปะกั๋นทุกวันนะ ในรายก๋านสิริธรรมกำเมือง ติ๊ดตี้ผ่านมานี่ก็นะ เสียงอาจจะเงียบจะหายไปนะ โดนท่านอาจารย์มหาสมชาตินะ แซวว่าเป๋นวัยรุ่น 2 ขีดกับเปิ้นนะ บ่ตกเทรนด์นะ ก็ติดโควิด ไปอีสานมา บ่ฮู้ไปติดตางใดกับใผ บ่าเดี่ยวนี้บ่ใค่ฮู้สาเหตุกั๋นละว่าใผติดบ่ติด เฮาไปอยู่ใก้ชิดใผเอ๊ะนะ ผ่อบ่ใค่ฮู้ละนะ ทีนี้ก็ โอ้ วันสุดท้ายนะ ตี้ออกรายก๋าน คือวันอังคารตี้ผ่านมากั๋นเนาะ ฮู้สึกว่าไอแล้วก็นะ เป๋นหวัดเป๋นไอ แต่วันนั้นนี่ก็ยังยืนยันบอกศรัทธาว่าบ่เป๋น โอ้ ผ่อเดิ็กเข้า เดิ็กเข้าเมื่อคืน ก็มีไข้ขึ้นนะ มีไข้ขึ้นตกแหมวันก็เลยสวอปนะ สวอปก็คือตรวจนะ อัน ATK บ่าเดี่ยวศรัทธาฮู้ศัพท์ภาษาอังกฤษตั๋วยอดหลายตั๋วขนาดนะ ตั้งแต่มีโควิดมานี่ ปรากฏว่า 2 ขีดเต็มๆ ก็เลยพักนะ พักหลายวัน 4 วันนะ ศรัทธาญาติโยมตังหลายนะ งดออกรายก๋าน งดออกกิจนิมนต์ งดไปทำก๋านทำงาน เพราะต้องพักรักษาตั๋วก่อน ก๋านพักผ่อนนี่ถือว่าเป๋นก๋านฮักษาตี้ดีตี้สุดนะ สำหรับคนตี้เป๋นโควิดเนาะ ศรัทธาญาติโยมตังหลาย ก็หื้อก๋ำลังใจ๋นะ ถวายก๋ำลังใจ๋ครูบาอาจ๋ารย์ก็มีหลายรูปนะ ตี้เปิ้นเป๋นวัยรุ่น 2 ขีดนะ ก็ขอหื้อหายไวๆ นะ ท่านอาจารย์พระครูอภิวัฒนวิกรม ท่าน ผอ. คลื่นสีขาวนะ ถวายก๋ำลังใจ๋หายไวๆ เนาะครับ อันนี้ก็ด้วยสถานการณ์นะ บังคับตวยเนาะนะ มีงานตั้งธรรมหลวง 25 26 หน้าบุญว่ามันติด มันเป๋นก่อนนะ เป๋นตั้งแต่วันตี้อะหยังอะ วันตี้ 20 ก็ฮะ นะ วันตี้ 20 ก็เป๋นประมาณ 4 วัน กิ๋นยาต๋ามอาก๋าน กิ๋นยาต๋ามอาก๋านก็ปรากฏว่าไข้ลงนะ ขีดลง ก็เลยไปร่วมงานกับศรัทธาญาติโยมตังหลาย แต่ว่าวันซืนตวยวันตี้ 25 26 นะ มีงานบุญตั้งธรรมหลวงเวียงละกอน เตศน์มหาจาติ ครั้งตี้ 19 ของเฮาจาวจังหวัดลำปาง อาตมาภาพในนามประธานคณะกรรมการจัดงานโครงการตั้งธรรมหลวง และก็ในนามคณะสงฆ์จังหวัดลำปาง ในนามสำนักงานพระพุทธศาสนาจังหวัดลำปาง วัฒนธรรมจังหวัดลำปาง และก็นะ จาวจังหวัดลำปางก็ขออนุโมทนานะ ขอบคุณกับศรัทธาญาติโยม พุทธศาสนิกชนตังหลาย ตี้ได้ฮับข่าวประชาสัมพันธ์ตางคลื่นวิทยุจากครูบาอาจ๋ารย์ก็ดี และก็ตางสื่อต่างๆ เนาะ ก็ไปร่วมกั๋น หนานักหนาปาปั้น หนาไปร่วมฟังเตสน์มหาจาติกั๋น ตะวานี้เตสน์ 13 กัณฑ์วันค่ำ ตั้งแต่ 8 โมงเจ๊าเป๋นต้น หนามาจบ 3 ทุ่มป๋าย เกือบ 4 ทุ่มตะคืนนี้ บัวระมวลเสร็จเรียบร้อยไปด้วยดี 13 กัณฑ์ ศรัทธาบางท่านก็ โอ้ ตั้งอกตั้งใจ๋ มาฟังเตสน์ตั้งแต่กัณฑ์ตี้ 1 จ๋นเถิงกัณฑ์ตี้ 13 ได้อานิสงส์กั๋นไปเต๋มๆ นะ ขออนุโมทนา ขอขอบคุณกับศรัทธาเจ้าภาพกัณฑ์เตสน์ทุกกัณฑ์ทุกท่านทุกคนนะ ตี้มีส่วนร่วมในก๋านฮอม เป๋นเจ้าภาพกัณฑ์เตสน์ บางท่านก็เป๋นเจ้าภาพโรงทานนะ บริก๋านน้ำดื่ม บริก๋านข้าวป๋าอาหารแก่พุทธศาสนิกชน คนมาฟังธรรมตังหลาย ก็ศรัทธาก็บุญก็ได้ไส้ก็เต๋มนะ ตะวานี้ก็ โอ้ มาฟังเตสน์ฟังธรรมด้วยความเบิกบานใจ๋นะ มีความผ่องใสกั๋น ฟังธรรมวันค่ำพ่องก็ปวดหลังปวดแอวนะ ปวดแข้งปวดขา นั่งวันค่ำก็นะ ไปเข้าห้องน้ำห้องท่าก็ปิ๊กมาฟังธรรมแหมนะ ปวดหลังปวดแอวพ่อง มาหายกั๋นในกัณฑ์สุดท้าย มาหายในกัณฑ์สุดท้าย กัณฑ์ตี้ 13 กัณฑ์นครนะ กัณฑ์นครตี้เป๋นกัณฑ์ตี้นะ หกกษัตริย์เนาะ มีพระเวสสันดร นางมัทมทีนะ กัณหาชาลี แล้วก็ท้าวสญชัย และพระนางผุสดีนะ ปิ๊กบ้านปิ๊กจองกั๋น โอ้ ม่วน ม่วนงันสันเล่า แล้วก็เป๋นก๋านจ๋ำลองเหตุก๋ารณ์ตวยนะ ตะคืนนี้ศรัทธาก็หื้อความร่วมมือเป๋นอย่างดี ปากั๋นแห่นะ ครัวเครื่องต่างๆ จากเขาวงกต ตี้ตางวิไลสงฆ์ได้แป๋งจ๋ำลอง ได้แป๋งจ๋ำลองก็แห่กั๋นจากตั้งแต่เขาวงกตนะ เข้ามายังมณฑลพิธีนะ ตี้หน้าเตสน์นะ บริเวณวิหารหลวงป้อดำ พระนิรโลคันตรายชัยวัฒน์จตุรทิศนะ หรือหลวงป้อดำ โอ้ ก็เปิงม่วนงันสันเล่ากั๋นเนาะ เสมือนว่าศรัทธาพุทธศาสนิกชนตังหลายเนี่ยนะ เป๋นนะ ข้าราชบริพารของพระเวสสันดรนะ ตะคืนนี้นะ เป๋นทหารข้าใจ๊ของพระเวสสันดร ปากั๋นแห่ฮับพระเวสสันดรนะ และก็พระชายานะ พระโอรสพระธิดาเข้าเวียงวังนะ โอ้ เยียะหื้อเฮานึกเถิงเหตุก๋ารณ์นะ นึกเถิงพระเวสสันดรชาดกแต๊ๆ เลยเนาะ และก็ประจวบกับได้องค์เตสน์นะ ตี้มีความเก่งนะ มีความเก่งนะ สามารถยึดนะ จิตใจ๋นะ ของศรัทธาแต่ละคนแต่ละคนตี้มาร่วมในงานเนี่ย หื้อมาเป๋นอันนึ่งอันเดียวกั๋นนะ พระอาจ๋ารย์ประเทืองนะ ทีปะกะโลนะ สำนักนะ ประทีปทอแสงนะ ตี้อำเภอเถินปู้นเนาะ มากู้ปี๋นะ เมตต๋า พระอาจ๋ารย์เปิ้นก็เป๋นศิษย์ ปวค ของวิไลสงฆ์นครลำปางโดยนะ ก็เมตต๋ามาเตสน์ในกัณฑ์สุดท้ายกู้ปี๋ ก็ปาศรัทธาม่วนงันสันเล่ากั๋น โอ้ เมื่อเจ๊าก็ปวดแข้งปวดขา พ่องเจ็บหลังเจ็บแอว มาหายกัณฑ์สุดท้ายหมดเลย ปากั๋นลุกขึ้นฟ้อนนะ มาลุกขึ้นฟ้อนเป๋น เดิ็กเข้าเดิ็กเข้าเป๋น จากศรัทธาธรรมดานะ เป๋นนางฟ้านางฟ้อนกั๋นหมดนะ เป๋นเตวบุตรเตวดานะ ลุกขึ้นมาฟ้อนกั๋นหมดเนี่ย พอสีหน้าท่าตางแต่ละคนนี่ก็มีความอิ่มอกอิ่มใจ๋อิ่มบุญกั๋นนะ ม่วนงันสันเล่า โอ้ เป๋นตี้น่าปีตินะ น่าปีติยินดี ก็ขออนุโมทนากับศรัทธาทุกผู้ทุกท่านนะ ตะคืนนี่ก็ โอ้ ปิ๊กไปบ้านนี่ก็ไถ่นอนหลับนะ สบายนะ สบายเนื้อสบายตั๋ว นอนหลับฝันดีเนาะ ก่ำลังบ่มีใผเอาไปกั้ง เอาไปกั้งไปฟ้อนอันในตี้นอนกะฮะ ถ้ามีก็เดี๋ยวโทรมาเล่าหื้อกั๋นฟังตวยเนาะ วันนี้ก็เป๋นวันอังคารตี้ 27 นะ เดือนธันวาคมละนะ เดือนสุดท้ายของปี๋นะ เดือนสุดท้ายของปี๋ละนะ ก็ใก้นับถอยหลังแหม 3-4 วันก็จะส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่เนาะ วันนี้ก็จะเอาธรรมแมวขนคำผูกตี้ 15 ละ นะ ก็ใก้จะจบเหมือนกั๋นละ แหมสองผูกก็จะจบแล้วเนาะ มานำเสนอมาหื้อศรัทธาตังหลายได้ฟังกั๋นเนาะ ได้ฟังกั๋น ก็ว่ายังอารมณ์ของก๋านฟังเตสน์มหาจาติยังมีอยู่ บ่าลัง อันนี้ละก้า นะ แมวขนคำนี่บ่ใค่ฟังแต่บ่ฮู้ นะ ก็จ๋ำเป๋นนะ เตรียมไว้ละ ต้องเปิดละเนาะ แม่พิสมัยนะ ตั๊กมากราบไหว้สา บ่ฮู้ว่าตะวามาก่อนนี่ แม่พิสมัย อยู่ห้างฉัตรเนาะ นางแลห้างฉัตรอยู่ไก๋ บ่ฮู้เปิ้นได้มาก่อน โยมคำสุขนะ เจริญปอนเน่อ อนุโมทนาโยมคำสุข ตะวาก็เอาดอกไม้นะ เก๊าดอกไม้มาถวาย เอาซาลาเปามาถวาย มาเลี้ยงโฮงตานนะ ลำนะ ก็เลี้ยงคนตึงงาน อนุโมทนาสาธุ หลายผู้หลายท่านนะ แล้วก็มีศรัทธาอี่ป้ออี่แม่ตังหลาย ตะวานี่ก็เอามาปะพระครูสิริธรรมบัณฑิต ก็เอาซองปัจจัยมาถวาย บอกอันนี้บ่ใจ้เกี่ยวกับเตสน์มหาจาติเน่อ เนี่ย อันนี้เอามาปู๋จากั๋นธรรม เอามาบำรุงก้าน้ำก้าไฟนะ เอามาบำรุงก้าน้ำก้าไฟ ก็ขออนุโมทนานะ ขออนุโมทนา มีหลายผู้หลายท่าน แม่ศรีนวลนะ บ้านหนองยางก็มา ตะวาแม่น้อยทองอาสาบ้านตาโทกนะ ป้อช่วย แม่ผันเนาะ แล้วก็แม่ปราณีชัยวงศ์นะ แม่มณีสมบูรณ์บ้านห้วยฮีก็มาตะวานี้นะ หลายผู้หลายท่านนะ ตี้บ่ได้อ่านจื้อรายนามเนาะ ขออนุโมทนาสาธุ เอาละ บ่หื้อเป๋นก๋านเสียเวลา วันนี้ฟังพระธรรมเตสนา แต่บ่ได้เตสน์ธรรมโดยหลวงพ่อพระครูอุดมสิริทัศน์ แต่แสดงธรรมโดยป้ออาจ๋ารย์นะ ศรีไวยสมวรรณนะ ป้ออาจ๋ารย์หนานศรีไวยสมวรรณ อันนี้ก็เป๋นป้ออาจ๋ารย์ตี้เสียงดีนะ คนนึ่ง แล้วก็เป๋นนักเตสน์เก่าตวยเนาะ เอาละ บ่หื้อเป๋นก๋านเสียเวลา เจิญศรัทธาตังหลายฟัง ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา จื้อว่าแมวขนคำ ผูกตี้ 15 เป๋นลำดับต่อไปเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มา อะมัตโต สาวัตติยัง สุวัณณัง ปิ สุวัณณารังคัม ก็ไขกำตรัสเล่าว่า ดูราสูเจ้าตังหลาย มาจาหมายกล่าวถ้อยมีบ่น้อยนำนาม ว่าขอละวะลานี้ใส่ไปเป๋นเต้าไทยสาวัตถี เฮาบ่หนีแบบเบา รอยเหตุเก่าโบราณ ขอรับกำปฏิญาณโอกาสเป๋นเต้าราชเสวยเมืองกั๋น เจ้าบุญเรืองยอดซอย ไขกล่าวถ้อยสุดกำ คนหนานำน้อยใหญ่ฮู้แจ้งไขว่ ขีญาโสมนัสสาเต็นสู่หูร้องอยู่ยินดี ก็มีหั้นแลนา ตังตาในกาลนั้น เหล่าอามาตย์เก้าปุโรหิตาจารย์เสนาหารน้อยใหญ่พร้อมถ้วน ไหว้เจ้าเมืองโยธาเหลืองมวลหมู่ อันพร้อมอยู่สนามมีหลายลำมากเต้า ว่าจะไปส่งเจ้าบุรนำ สุวรรณรังคำน้อยนาฏ ไปเป๋นเต้าราชสวัสดี ยามโจคดีมาไขว่กาละใหญ่มาตัน หนอว่าจอมธรรมจุมปูราชขี่จ๊างอาจตั๋วดี ส่วนบุญมีปี้เจ้าบุญบ่เศร้า สุวรรณรังคำ ก็นานำบ่จ๊าขี่จ๊างกางางอนสีขาว ปอนสูงใหญ่งางอนไขว่ขวาง จ๊างเมืองกว้างปาราณสี โยธามีแวดล้อมแห่นแห่อ้อมตวยไป สู่ดงไพรป่าใหญ่ก้อยเตียวไต่ผายพัน ส่วนเจ้าวันสวรรค์ก็หลอดเมืองแก้วยอดสวัสดี เจ้าบุญมีน้อยนาฏขึ้นนั่งแต่อาสนะ แล้วว่าอุสาภิเษกอันตี้แรก ตุนขวัญยกมือปันเจ้าและนางหน่อเนาปิมปาราชธิดายอดซอย เป๋นหัวหอยเตวีอยู่เมืองสาวัตถีใหญ่กว้าง รวมเจ้าจ๊างเตียวกั๋น ส่วนหน่อจอมธรรมน้อยนาฏจุมปูราชบุญนา ในตี้อยู่ปาราณสี ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะกล่าวเถิงตานเต้าสุทัสสนะ ตนองค์อาจเกล้าตาม และนางภากิญา ฝันจากหอจันทร์ตี้อยู่เข้าไปสู่ดงดอน แล้วสร้างนครเมืองใหญ่หื้อกว้างใหญ่เหลือต๋า ดังเล่ามานั้นไส้ ตั้งแต่ไทยนาหุลัง ถ้ายังไปแจ้งพระจิ่งแสงเตสนาว่า ตะตากิละสมะเยราจะสุทัสสนะราชา ปุตตัสสะ พะละหะละ อะนะมะ สะหัสสะ สัพเพ ตะคันตั๋ว พราหมณันนะ สียัง ปวัตติ จุมปูราจะกุมาโร วัจจะนัง สัพพะจะนานัง ปะหุจะโน นะคะรัง ปะหิรัง ราจะกุมปาราจัง ปวัตติ นามะ ราจะกัง อาจา นิระเยนะ หะ ปุจจะโน ตุตโต ภัตตะกะวัตโต เตสิโต จายะ อุปาราจะโก ทายะ อโหสิ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุ ตังหลาย ต๋นเป๋นสายอริยะเจ้า มีศีลบ่เศร้าขาวใส ส่วนเต๊าใจ๋นั้นใส อันเป๋นป้อเจ้าหน่อไท้พุทธา ได้ฟังกำจ๋าสุยเป่า อันอายบาปเศร้าใจ๋ยะหลาดมา โอกาสจ๋าใค่ก็ลวด มีใจ๋บ่ตั้งสติปังเววน ฟังลูกต๋นกล่าวถ้อยว่า เจ้ายอดซอยต๋าลงยาน บุญสมปานมากเต้า ผาบยักษ์เฒ่าเป๋นแล้ว แปลแล้วว่าจักมาเอาเวียงแก้วปาราณสีกว่าหน่อ หมู่นี้จักข้าจึงละกว่าหนีไปละเวียงใจ๋ ปราสาทป่าอามาตย์โยธา เจ้าประจ๋ำมวลหมู่บ่ายนาสู่ดงดอน แล้วแป๋งสร้างนครเมืองใหม่ แป๋งจื้อใส่แถมสี ว่าปุระนครว่าอั้นแลนา อันว่าเมืองปุระนครนี้ไส้ เดือดร้อนไหม้เครื่องก้า แห้งแล้งมาหลายปี๋ ฝนบ่มีย้อยหยาด น้ำแห้งขาดเขินสาย ต้นไม้หลายน้อยใหญ่แห้งเลี้ยงเสียงไขว่เปล่าตาน เคราะห์ตั๋วหาญมารปายอุบาทร้ายมารเติง จ๋นมีเริงสอดล่าผีร้ายหามาปอง กรรมสนองคืนขอบบาปร้ายตอบมารตัน ต๋นหอเจ้าไท้ยินเล่าไม่เหลือหลาย คนญิงจายใฝ่น้อยได้ตำก้อยหมองปาน เขาได้ยินข่าวสารบอกเล่าว่าเมืองเก่าว่าปาราณสี มีหน่อมุนีน้อยนาฏเป๋นต้าวราชหอจันทร์ เขาปากั๋นตังหมู่มากล่าวอุปึกษาว่าคงปารานิสัย สังล้นไหม้เครื่องเขเฮาควรหนีไปนาตี้เจ้าหน่อราตะลงยานอันมีสมปานมากเต้า คนหนุ่มเฒ่าจาวเมืองอยู่รุ่งเรืองหลายหลาก ก็บ่ตุ๊กข์ยากเข็ญใจ๋ ย้อนเต้าหอใจ๋นั้นใส ปฏิบัติไต่ต๋ามธรรมเป๋นดั่งกำแต่ก่อน เจ้นผู้หม่อนจ๋าใค่ว่าน้ำเย็นในป่าซ้อน น้ำไหล น้ำในฮ้อนนาป่านี้ อันว่าเต้าปาราณสีต๋นนั้นแต่ก่อนกี้เดิมมา ก็เป๋นราชปุตตาเต้าเจ้า อันเป๋นเก๊าหอจันทร์ ควรปากั๋นอย่าจะไปหนเจ้าฟ้าปาราณสี เจ้าปุรีหนุ่มเฒ่าแห่งเต้าเจ้าว่าบาปหนา ก็ปากั๋นมาบ่น้อย ไหลหลั่งถอยใหญ่ๆ สู่เวียงใจ๋กว้างใหญ่แห่งเจ้าหน่อไท้โพธิญาณ ก็มีหั้นแลนาตะตาในกาละนั้นเล่า เจ้าบาปเศร้าใจ๋ยะหลาด ได้ยินโอกาสขีญาว่าหน่อพุทธากิ๋นกู้เป๋นเต้าอยู่ปาราณสี เจ้ากุลีหนุ่มเฒ่าไหลหลังเข้ามาจู๋ ข้าเน่งดูตี้ถ้อยก็ต๋ามก้อยหมองใจ๋ โขดปานไฟขนาด ข้าเน่งกวาดไปมา ว่ามันสังนำหนากว่า ลอสวกกาสวกเป๋นดังปวกกิ๋นคอน หรือว่านอนบ่อนไส้ ดังมอดไหม้หลายลำ ดังไฟลามไหม้ป่าควันไป ฆ่ามันต๋ายเสนาหลายอามาตย์ พญาราชเมืองเฮา ก็บังเบาไปไขว่ควันเตียวไต่ไปหายังกับพญาต่างดาว หรือต้านตะว่าต่างเมือง ขอโยธาเรื่องหลายหลาก กั๋นได้มากหนานำ จักไปยุทธกั๋นรบ ผ่าประจักษ์เอาดาบฟันคอ อ้ายสอบ่น้อยนาฏต๋ายดับขาดเป๋นผี เปืองปาราณสีนั้นเล่าจักเป๋นเจ้าแตนไป เจ้าใจ๋ไฟใจ๋ยะลา ตะคะนิงขวาดเป๋นไม้ ก็หื้อเสนาหลายแต่งห้างยังมาจ้าง บัดเดี่ยวก็มีคันแลนา ตี้นั้นเสนานายบ่จา หางจ้างมาดังดากั๋นนำหนา พร้อมไขว่ก็น้อมไหว้ตูนสาร เจ้าบาปหาญใจ๋ยะลาด ปาเสนาอาจตังหลาย ขี่จ้างไปตั๋วกา เฉพาะหน้าฝ่ายพนรัตดง ตันไปสู่ยังตี้อยู่ ต้านเต้าต๋นพระเจ้ามิถิลา ก็มีหั้นแลนา อันว่าพญามิถิลานั้นไส้ มีโยธาไว้หลายลำ ย่อมเก่งสงครามห้าวหาญ แล้วยังมีเต้าหลาดบ่น้อย นับอ่านร้อยหัวเมือง โยธาเรื่องเก่งกล้า หุมต่อต้าผจญ มีลี้ปนนักโสด เป๋นตื้อกฎขนานาม เจ้าบาปหนาใจ๋ยะลาด ขึ้นปราสาทหอจันทร์ อภิวันก้มเกล้าไหว้เต้าเจ้ามิถิลา แสงมุสากล่าวถ้อยมีบ่น้อยหลายประก๋าน ว่าข้าแด่ต๋นผู้บ้านเจ้าฟ้ายศอาจกล้าหรือจาม ยังมีเมืองนึ่งหนาใหญ่กว้าง มีจื้ออังปาราณสี มีราชบุตรีงามอาจ พรรณวิลาสโสภา ดังเตวดาบนฟ้าลงแลงลามมาจู๋ ยิ่งผ่อดูยิ่งแย้มส่อง ฝ่ายแก้มเปียบผิวคำ งามหนานำบ่น้อย นางยอดซอยกิ๋นกู้ บ่มีกู้เตียมต๋น บ่มีผัวแนบข้าง ควรเจ้าจ้างมิถิลาไปนำมาเลี้ยงไว้ ได้อยู่ไปหอกกว้าง ขอเอานางหน่อเนาต๋ามแบบเบาเดิมอ่อน อ๋อ จ้ะ กับต๋นผู้ทรยศอาจบ่ปงขาดตังมา ควรเล่าละอย่าจ้า หื้อโยธากล้าลบพ่าย เอาหอกดาบแตงฟัน หื้อต๋นหอจันทร์เจ้าจ้างได้มวยมังวำวาย เตี้ยงสมใจ๋หมายใฝ่ฮอย ได้นางยอดสอยสาวสวรรค์มาสู่หอจันทร์แต๊เล่า สุขข้ามาเจ้าคืนวันละแลนา ตังสุตู ส่วนว่าพญาเมริทยศอาจฟังเจ้าใจ๋ยะราชไขจาก็มีตัณหาใค่ได้ ยังนางนาไทยเกสีเจ้าว่าปุริธิราชก็หื้ออาตมาตังดารีบสัญญาเป่าลอง ไปตั๋วห้องฐานีโยธามีมวลหมู่พร้อมนาอยู่สนามเสนารามมนุมเฒ่ากับเต้าเจ้าไขปัน ก็ปากั๋นบ่จ้ามาพร้อมหน้าบัดเดี่ยว คือเสนาเตียวรบผาบมือถือดาบคมจาม ดังหน้าตังปืนยาหมอกนาดยอมห้าวหาดใจ๋แข็งหุ้มฟันแตงผาบสู้บ่ห่อนฮู้ถอยหนี โยธามีอันโกรธยอมมาลายโหดเหลือหลาย บ่กั๋วต๋ายกาแควนลัวเต้นแล่นแตงฟันมีอานันต์หลายหลักเต๋มจุมแง่สถาน เสนาจ้างสารห้าวหาดลู่สาลาดเจ๋งจนบ่ฮู้หนปายกั้นบ่สะต้านสงคราม มีหลายหลามอาจกาพร้อมอยู่ ถ้าดาไปเต้าหอใจ๋ยศใหญ่ คณะพลภัยหื้อขาน ต๋ามมาสะเต๋มมาสถานฮู้สาวต๋นต๋านเต้า มิลิลาเล็บไก่กาขี่จ้างตั๋วเอกอังงอน จากนครตี้อยู่บ่ายนาสู่ปาราณสี ส่วนนริพลมีห้าวหาดแห่งเจ้าใจ๋ยะราชบาปหาญ มีประมาณนาอันหมื่นนาบ่เกยตื่นสงคราม ก็มาต๋ามเตียวไตรอริพลใหญ่นิธิราม จุมโยธาหลายหลากสองเมืองหากจอมกั๋นเสียงเนืองนั้น พุดเอาอัดเป๋นเศร้าเป้าเล่าป่าดงขวาง ไม้หนตางน้อยใหญ่หัก เสียงไขว่ปังลง ก๋ายเป๋นผงแหลกเสียงมุดเหลียนเกียงบัดเดี่ยว จ้างมาเตียวจะจืดฝุ่นฟุ้งมืดบังบน เสียงนริพลโห่เศร้าวาสนาดาวเด่นไก๋ กั๋นละค่ำในนอนหันแจ้งแล้ว ดานาดงตันเต้าหอจันยุทธอาจปาอามาตย์โยธา มีนำหน้าอันโกรธย่อมร้ายโหดระทึก หานดันดงดันป่าใหญ่ย้อนมักใฝ่ใจ๋หมาย นางบุญผายหน่อเนางามมาบ่เศร้าเกสี ดานาดงลีป่ากว้างนับอาจอ้างสาวัน ดาจักรพันลอดแล้วยังเวียงแก้วปาราณสี สามโยชน์มีอันใด ตันเต้าไทยมิถิลา ก็หื้อโยธามวลหมู่จัดจอดทัพอยู่บาดเดียว ก็มีหั้นแลนา กั๋นว่าจอดยังแล้วตี้นอกเวียงแก้วปาราณสี เจ้าว่าปุริยศยาว ป่าแผ่นดาวมิถิลา ก็ไขขี่ยาก้าวถอย มิบ่น้อยหลายประก๋าน หื้อโยธาหันหนุ่มเฒ่าฮู้เงื่อนเก๊าต๋ามลาย ว่าดูราโยธาหลายเหย มวลหมู่เกย ภาพผู้ผจญ บ่ฮู้หนป๋ายก้าน จะได้สะต้านกั๋วต๋าย จุ่งยังย้ายแวดล้อมวงแวดอ้อมก๋ำแปง หอกดาแตงเอาไว้ ดังนาไม้ปืนไฟ ดาบคมใส บอกว่าธนูกาดายิงจักร ธนูสิ่งนักใหญ่ใส่ลูกไว้ปัดเดียว เสนาเตียวมวลหมู่ผัดกั๋นอยู่เวรยาม มาระวังต๋ามตางไต่แล้ว เต้ายศใหญ่มีลีลา ก็เอาดินสอมา บ่จะแต้มใส่ฝาลายสาน หื้อว่าจตุตะก๋านนำไปเข้าเวียงใจ๋ใหญ่กว้าง ถวายเจ้าจ้างผู้บ้านในลายสาน บอกกล่าวว่าดูราต้านเต้าปาราณสี เฮามาขอไมตรีต่อถ้อย ใค่ได้นางยอดซอยจายา มีใจ๋มาลบภาพเข็ญหะนาบอันใด จักปดใจ๋อยู่ถ้าบ่เนิ่นจะเหิงนาน ขอผู้บานยศอาจส่งนางนาฏมาไว แม่นขัดใจ๋กระด้างหรืออวดอ้างตั๋วดี บ่ส่งนารีเนาะเนา เฮาจักเข้าเตะจริง ธนูยิงเข้าใส่ปราสาทใหญ่หอขวาง ชิงเอานางเนาะเนา ส่วนเต้าเจ้าหอจันทร์ เฮาจักฟันฟักฟาดหื้อคอขาดบัดเดียวแลนา เมื่อนั้น เจ้าเนาลาโพธิญาณอ่านลายสานกล่าวถ้อยแห่งเต้าถ้อยแดนไก๋ บ่มีใจ๋สะต้าน บ่ฝานญาณเก๋งกลัว เจ้าว่าใค่หัวแก้มย้อยอยู่จะไขว้สนาดีหนอ มุนีน้อยนาฏจุมปูราชกุมมารนะ ก็แต้มลายสานตอบเล่าว่าดูราเต้าเจ้ามิถิลา มีตัณหาใค่ได้นางนาฏไท้เกสี เฮาว่าบ่มีดีปงขาดจักเจ้าฟ้าแต่งฟัน ขอว่าใค่ปันกล่าวจี้ว่าตั๋วเฮานี้สุภาพบ่สร้างบาปเวรกรรม เฮาฟังกำสานกล่าวหาฮู้ข่าวหันตัน ก๋านแต่งฟันลบภาพเข็ญขนาบ เอาเมืองโยธาเรื่องอาจสู่เฮามีอยู่ว่าแลได้ย่อมสมหมายใฝ่ฮอย บอกกาดก้อยไก่กาปิดจารณากึ๊ดส่อง บ่แม่นจ้องกองดีก๋านลาเวหบภาพย่อมเป๋นบาปหนานำ ผิดกองธรรมแบบเป่าว่าฮ้อยเหตุเก่าโบราณกับต๋นผู้บ้านใค่ได้นางนาฏไท้เกสี ราชเตวีเขานี้เฮาขอจี้ปันไม้ว่าเต้าต๋ายต๋ายเกิดเกิดอยู่บ่เหือดหลายพี 10 จาติมีนั้นเฮายังบ่ได้เนาะเนาโสภา เฮาขอจะบอกกล่าวว่าขอต้านเต้าหัวใจ๋ จุ่งคืนไปบอกเต้าสู่บ้านเก่าเมืองต๋น แม่นน่ะบ่หนอวายหน้ามาอยู่ท่าอุรา มาอยู่ถ้ารอเฮาจักมรณะม้วยมอด บ่อยู่รอดไปนานกั๋นแต้มหลายสานเนี่ยนาแล้ว เจ้าว่าหนอแก้วพุทธา ก็หื้อราชทูตตากาแคว้น ขี่ม้าแล่นนำไป หื้อต๋นหัวใจ๋ต้านเต้า พระประแผ่นดาวมิถิลา ก็มีหั้นแลนา ตี้นั้นเต้ามิถิลาต๋นหาเท้า ฟังสารกล่าวขียา ก็มีโกธาโคตรใหญ่ จ๋ำพลภัยตังหลาย อันหยาดใจ๋เป๋นเก๊า เอาธนูกายิงไป เสนาในย้ายหยาดกำเต้าลาดไขปัน เขาปากั๋นบ่จ๊าขี่จ๊างม้าเป๋นแถว ยืนเรียงแนวย้ายหยาด เสนาอาจขี่จ๊าง ขอเกี่ยวง้างสับหัวจ๊าง เขากั๋วร้องแล่นมาเตนาแล่นเป๋นไป อย่างนั้นยังโยธาเลี้ยงโหฟ้องให้หนูร้องสะนั่นก้องกุณกว่าควันไฟมัวมืดกุม บดบังหุ้มมาบ่หันในเสียงปืนไฟหมอกดาดดังบ่ขาด ตังตังก๋ำแพงปังสะตาน ล้มมาเป๋นด้านโถมลามตมมาหลายลาม ผู้มาเต้าอันอยู่เฝ้าในเมืองต่างนานาเนืองสะดุ้ง สติแตกฟุ้งเวงว่าคนนานาน้อยใหญ่แตกตื่นไขว่สะสนโกลาหลเกิกกอง ไขว่จุห้องปาราณสี พ่องแลนานีแก่นนั่งพ่องนาตัง เป๋นสายเครื่องครัวหลายละไว้ พ่องก็ฮ้องไห้หุยหายังบุตตาลูกเต้า พ่องโศกเศร้ากังวลเถิงผัวต๋นรวมข้าง หันละไปห่างแดนไก๋ พ่องหนาวในเมื่อยไข้ ถูกคืนได้ตันต๋า พ่องอุ้มมาเจื้อฮ้อย กึ๊ดก็ว่าเป๋นลูกน้อยลำแป้ง พ่องใจ๋แข็งอวดกาเปียได้ผ้าและขวาน จะงุนงานกล่าวอู้ ว่ากูจักสู้แตงฟัน ตี้แต๊มานั้นนั้นขาดใจ๋ขะหยาดเก๋งกั๋ว พ่องเมามัวเซาะใส่ ยังเครื่องใจ๊หลายหลาก ได้ขันหมากปูยา พ่องวัตถาผ้าเสื้อ บ่ติดเนื้อตั๋วต๋น โกลาหลอันใหญ่เกิดขึ้นไขว่ปาราณสี หนอมุนีน้อยนาฏอยู่ปราสาททอคำ ได้ยินเสียงตำตะต้มตัง ฟ้าลมลงมา ก็สัญญาฮู้ได้ว่าเต้าบาปใบ้ผีพาย นำโยธาหลายอากามาต่อตะเตะจิงหมอกตัดยิงเข้าใส่ยังเวียงใหญ่ หัวใจ๋คนไปได้ใหญ่น้อย ให้สะซ้อยหากั๋นเสียงเนียงนั้นสะเศร้าพับไขว่เต้าปุรีหนองมุนีบ่จา อาตมาอามาตย์กาตั้งต๋นเป่าอริพลวนหมู่สังฆล้อมอยู่บัดเดียว เกือเรียบเรียวบอกเล่า ยังปี้เจ้าสุวรรณนาลังคำเสนานำบ่จ้ากั๋นเจ้าฟ้าไขปัน ก็ปา กั๋นป่าวฮ้อง ไปไขว่ห้องปุริ ขี่ม้าตี๋ตั๋วอาจไปโอกาสไขกำ บอกว่าสุวรรณหลังคำปี้เจ้า อันเป๋นเก๊าเมืองสาวัตถี จากกำมดีเมี้ยนแล้วก็กาดแก้วคืนมา ยังตี้อยู่ปาราณสี ก็มีคันแลนา ตี้ต้านเจ้าสุวรรณหลังคำ กั๋นลูกกำบอกกล่าวว่าก็ฟังเฝ้าพันภายปาโยธาหลาย บ่หดดับอ่านโกรธจ้างมา เฉพาะหน้ามาสู่ยังตี้อยู่ปาราณสี จ้วยบุญมีน้องเจ้าว่าก็มีหั้นแลนา ส่วนอันว่าโยธา หาหนุ่มเฒ่าแห่งเจ้าหน่อเนา ตะลงธรรมได้ยินกำปกเป่าสัญญากล่าวจ๋าไข ก็รีบเตียวไวบ่จ๊า พร้อมอยู่ท่าหลายลำ เต็มสนามหัตถี บ่มีตี้ตางเตียว ตุงแดงเขียวย้ายหยาดลมปัดกวาดกวัดไกว เสียงก้องใจ๋มีก้องสนั่น ห้องปุรีหน่อหมู่นี้ น้อยนาฏก็โอกาสปานไม้ หื้อโยธาหลายมวลหมู่ได้พร่ำฮู้ขียา ว่าบัดนี้นา เดิกแต๊เดิกกามาต่อตาผจญยก รีบปนน้อยใหญ่ยิงปืนใส่ตังตัง มีเสียงดังขนาด อย่าขนาดกั๋วต๋าย จุ่งยังย้ายปากสู้กับมวลหมู่ศัตรู กั๋นมาจู๋ต่อหน้า อย่าได้จ๊าสับปันกั๋น ไขปันกล่าวแล้วเจ้าหน่อแก้วพุทธา ก็นำเสนามวลหมู่เข้าไปสู่สนาม เปื้อจักจามรบผาบกับเต้าหยาบแดนไก๋ ก็มีหั้นแลนา นิธิตังขียาม สังวรรณนาวิเศษ จะฮ้องเหตุจุมปูราชพญาแมวขนคำ พวกต๋น 15 ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล อ้าว สาธุ สาธุ สา